มาบ่ได้ งานเต็มเต็มเลย เจ้าคณะอำเภอศรีสงคราม ก็เลยฝากหลวงตามาเด้อ พระครูสิริปัญญาวิชัย พร้อมด้วยคณะสงฆ์วัดศรีสงครามและชาวบ้านท่าบ่อ ร่วมบุญกฐินวัดพนมทุ่ง 4,500 บาทเด้อ ส่วนของหลวงตาปีนี้ก็บ่หลายปานใด แต่เอาใจเฮ็ดบุญเด้อ หลวงตาพระครูภาวนากิจจาธร พร้อมคณะสงฆ์และญาติโยมคุ้มวัดบ้านเก้าบ่อทั้งเบิด ร่วมบุญกฐินวัดพนมทุ่งนี่ 15,019 บาท อนุโมทนาสาธุ นิพพานะปัจจโยโหตุ เอา ขะหน่อย สาธุ สาธุ ขะหน่อย สาธุอีกครั้งหนึ่ง สาธุ นิพพานะปัจจโยโหตุ มีเอกนิมนต์เลยเนาะ ครับ ขอโอกาสพระเถรานุเถระ คณะสงฆ์ทุกรูปทุกท่าน ขอเจริญสุขเจริญพร แม่ชี ญาติโยมทุกท่านเด้อ อันนี้ก็แต่ละปีเนาะ แต่ละปีงานที่วัดกระเตรียมหลังวันที่ 19 ตุลาเนาะ แต่ปีนี้เตรียมบ่ทันเนาะ เพราะว่างานที่วัดก็เพิ่งแล้วได้ 3 มื้อ ทำงานบุญออกพรรษา แล้วก็ทำประเพณีตักบาตรเทโวอีก 2 วัน พักได้ 3 มื้อเนาะ ก็มาบุญกฐิน ทำบุญอัฐะ ถวายผ้าจีวร บุญผ้าป่าเนาะ นี่ทางผมเองเนาะ ก็ขอขอบคุณทางพระครูภาวนากิจจาธรเนาะ รองเจ้าคณะอำเภอหัวตะพาน เจ้าอาวาสวัดเก้าบ่อ วัดบ้านเก้าบ่อ แล้วพระครูวิจิตรสุทธาธิคุณ เจ้าคณะตำบลศรีสงคราม พระอาจารย์ พระครูภาวนาวิสุทธิวงศ์เนาะ เคยเอิ้นเพิ่นแต่พระครูน้อย อาจารย์ณัฐพล หาดแพง แล้วก็พระอาจารย์มหาต้อย พระอาจารย์มหาธนศักดิ์เนาะ เจ้าอาวาสวัดป่าคำเม็ก อำเภอผาน้ำย้อย จังหวัดร้อยเอ็ด แล้วพระอาจารย์มหาวงเดือน ผู้ช่วย เป็นผู้ช่วยบ่ครับ เพิ่นว่า ผมจำบ่ได้ ผู้ช่วยวัดบ่อชะเนงเนาะ วัดบ่อชะเนง ที่มา บอกไว้ถือ ที่มาร่วมพาญาติโยมนำสร้างบารมีเนาะ นำสร้างบารมี บางเทื่อมันบอกมันติดขัด ก็ตอนแรกก็คิดว่า เพิ่งรู้ข่าวว่าหลวงตาสิมาเนาะ วางสิออกมื้อออกพรรษาเนี่ยบ่กี่มื้อเนาะ ออกพรรษาบ่กี่มื้อ จักสิเตรียมงานบุญออกพรรษา เตรียมงานตักบาตรเทโวเนี่ย ก็ญาติโยมสับสนนำแน่ เพราะว่างานถี่กันเหลือเกิน งานถี่กัน เหลือสิงานไปอบรมสอนพระธรรมแน่นะ ญาติโยมบางคนก็สับสน จักงานหยังมันงานหยังเนาะ ปีนี้ออกพรรษาไวจักหน่อยเนาะ หลวงตาเพิ่นเลยพาเฮ็ดไว เฮ็ดแล้วก็แล้วเนาะ เพิ่นพาเฮ็ดไว ต่อไปก็ได้ไป แล้วจากงานนี้ก็สิได้ไปวัดป่าคำเม็กต่อ แล้วก็ไปวัดบ้านเก่าบ่อต่อ ไปร่วมบุญสร้างบุญสร้างบารมีเนาะ ในบุญในที่ปัจจุปัจจัยที่ครูบาอาจารย์และญาติโยมที่นำมาถวายวันนี้ พอดีศาลาโครงการของหลวงเขาให้งบมา 4 ล้านกว่าบาท สร้างได้มาอยู่ 5 ปี มันเกิดชำรุด เพราะว่าอยู่ซื่อกระเบื้องไหลออกเป็นแถว กระเบื้องมันไหลออกเลย ศาลาต้อนรับทางพุ้น ครูบาอาจารย์ทางพุ้น ปู๊น หลังพุ้น นั่งทำวัตรซื่อไหลออก ก็นึกว่าแม่นอีหยัง ไปเบิ่งก็กระเบื้องไหลออกเป็นแถวเลย ไหลลง น็อตก็ยิงอยู่เด้ สงสัยน็อตมันขาด น็อตมันขาด ว่าจะมุงช่วงหน้าฝน ในพรรษา พายุก็เข้า เข้าต่อกัน บ่เฮ็ดได้ บ่สามารถเฮ็ดได้ เพราะว่าฝาที่ทำฝาเพดานเรียบข้างใน ย้านถืกฝน ตอนนี้ก็ปล่อยไปตามเหตุปัจจัย เพราะว่าดูแลบ่ไหว มันไหลลงมาเรื่อยๆ สี่แถว ห้าแถว หาแนวปกบ่ได้ ฝาก็ผุลงข้างใน พอดีว่าแล้วงานนี้ ปัจจุปัจจัยที่ญาติโยมถวายมา จะได้เอาไปบูรณะศาลาต้อนรับครูบาอาจารย์ ไว้ถ่างานปฏิบัติธรรม เพราะว่าสถานที่ต้อนรับครูบาอาจารย์ก็บ่พอปานใดเนาะ ศาลาที่ต้อนรับพระเถระครูบา ต้อนรับครูบาอาจารย์ตรงข้ามศาลาที่ตรงข้ามศาลาข้างในป่า ก็ว่าก็สร้างมาหลายปีแล้ว ก็ตามกาลเวลา ปวกก็กิน ไม้หยังก็หักลงหมดแล้วเนาะ ข้างในเนาะ หักลงไปบางส่วน ปวกกินเป็นบางส่วน หลังจากซ่อมตัวนี้แล้วก็ได้ซ่อมบนอีกต่อ เพราะว่าทางวัดก็บ่ได้มีปัจจัยหยังหลาย ก็อาศัยญาติโยม มีบุญต่างๆ มีบุญต่างๆ บุญผ้าป่าต่างๆ บุญงานปฏิบัติธรรม ญาติโยมที่ซอยกันมาคนละเล็กคนละน้อย อาตมาจะเอามาบูรณะ เพราะว่าวัดนี้ก็มีแต่บูรณะเนาะส่วนมาก เพราะว่าครูบาอาจารย์เพิ่นก็สร้างไว้หลายแล้ว สร้างไว้แล้วเลยเนาะ ก็ปีนี้ย้านบ่ได้ ปีนี้ว่าสิบูรณะทั้งสองหลัง บ่รู้ว่าสิแล้วทันบ่ ต้อนรับงานปฏิบัติธรรมเหลือเวลาบ่กี่เดือน เหลือเวลาอีกประมาณอยู่ 5-6 เดือนเนาะ 5-6 เดือน ของญาติโยมก็มีสถานที่ต้อนรับอยู่เนาะ แต่ว่าครูบาอาจารย์ก็ ตอนนี้ก็บ่เพียงพอปานใดเนาะ เพราะว่าจะต้องซ่อมแซมไว้ก่อน แล้วว่าเสร็จงานนี้จะได้ดำเนินการเปลี่ยนหลังคาใหม่ กับเก็ดฝาใหม่ ใส่งบประมาณก็ประมาณอยู่ ไปค่าของตัวนี้ประมาณอยู่จัก 70,000 70,000 กว่าบาท เปลี่ยนหลังคาอลูซิงค์ใหม่ จากเดิมหลังคากระเบื้อง เปลี่ยนเป็นอลูซิงค์ อลูซิงค์ สเลปโป ยี่ห้อสเลปโปเนาะ ยี่ห้อมันสิดีจักหน่อยเนาะ เขารับประกัน แล้วก็ฝาข้างในอีก เพราะว่าฝานี่พังลงแล้วเคิ่งหนึ่ง จะได้กั้นห้อง กั้นห้องให้ครูบาอาจารย์ เวลาเพิ่นมาจะเป็นห้อง เป็นส่วนตัวที่หนึ่งเนาะ กั้นห้องไว้ห้องสองห้องเนาะ ศาลาต้อนรับ ก็ตามเหตุตามปัจจัย ตามเหตุตามปัจจัย สำหรับมื้อนี้ก็เห็นครูบาอาจารย์และญาติมา ใช่ครับ เห็นญาติโยมมาก็รู้สึกว่าอิ่มอกอิ่มใจ ปีนี้งานก็หลายเหลือเกิน แถวในเขตตำบลพะนอง ข้างเคียง รอบนี้ก็มีแต่บุญ มีแต่งาน ญาติโยมบ่รู้ว่าสิไปทางไหนเนาะ อยู่ข้างใกล้ๆ วัดก็มีแต่งานกฐินคือกันปีนี้ แต่ว่าญาติโยมก็ยังให้ความอุปถัมภ์ส่วนหนึ่ง บางคนก็มาบ่ได้ ฝากวัตถุปัจจัยมาร่วมนำ ทุกปีก็มาหลายบ้านอยู่ทุกปี ทุกปีในเขตตำบลพะนอมมาทุกบ้าน 11 หมู่บ้านมาทุกบ้าน ปีนี้นอกจากว่างานหลายบ้านเหลือเกินเนาะ ก็ตามเหตุตามปัจจัย ตามเหตุตามปัจจัย เฮาเฮ็ดตามมี เฮ็ดตามมี เฮาเฮ็ดแบบบ่เบียกเนาะ เฮ็ดตามที่เจ้าของทำได้ เฮ็ดบ่ให้เจ้าของทุกข์ เฮ็ดบ่ให้เจ้าของทุกข์เนาะ ก็เว้าตามรอยอดเนาะ รอยอดนะ หน่อยเฮาก็เฮ็ด หลายเฮาก็เฮ็ด เฮาบ่ว่าหน่อยว่าหลายเนาะ คือหลวงตาเขาว่าให้เฮ็ดให้เฮาอิ่มอกอิ่มใจ เฮ็ดแล้วให้มันเย็นใจข้างในพุ้น บ่ต้องเป็นทุกข์เนาะ บ่ทุกข์ เฮ็ดให้อิ่มๆ รอ เว้าขาดเวลาคราวเนาะ ว่ารอยอดเท่าใด รอยอดเท่าใด อีกจักหน่อยเนาะ ของแล้วเนาะ บ่แม่นรอยอดแล้วไปซื้อเลขเด้ บ่แม่นถ้ารอยอดแล้วไปซื้อเลขเด้ บ่แม่นเด้ ผู้ใดถ้าจะต่อยอดก็เตรียมไปเด้อ จำไว้เลย จำไว้เลย ผู้ใดต่อยอดก็เตรียมไว้ แล้วตรงนั้นเด้อ ว่าวันนี้ก็ว่าจะขอความ พระอาจารย์มาต่อยเลยพบปะญาติโยมจักหน่อยหนึ่งขอหน่อย โอ้ รอยอดนับแล้วไปเนาะ บอกไปบอกมาอิ่มอกอิ่มใจญาติโยมเอ้ย บ่ฮู้ว่าจะสิเว้าอีหยัง มันอิ่มอกอิ่มใจ เห็นครูบาอาจารย์ญาติโยมมามื้อนี้เนาะ ถึงว่าบ่มาบ่หลาย ถือว่ามาเต็มที่เนาะ เพราะว่าแต่ละบ้านก็มีแต่งานคือกัน แต่ละงานคือกัน ผู้ใหญ่บ้านครับ โอ้ เอาประกาศติล่ะ อะไรนะ ประกาศติล่ะ ในเมืองครับผม ก็ได้ครับผู้ใหญ่ เออ เรียกอะไรครับ มื้อนี้ยอดผ้าป่าให้เด้อ ญาติโยม 54,793 บาท ยอดผ้าป่ามื้อนี้เด้อ สาธุ ปัจจโยโต นิมนต์กันนะ ครับ โดนครับ ไปนั่งลง ก็นั่งลง ติดต่อ 60,000 ก็ต่อเด้อ ญาติโยม ก่อนให้ครบหกเด้อ ก็ได้ ต่อไปก็เตรียมกรวดน้ำรับพรเด้อ เตรียมกรวดน้ำรับพร ได้หรือบ่ ขวดน้ำ เก็บขวดน้ำเด้อ พร้อมแล้วบ่ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง กาเลนะ ทันติ สัพพัญญา วะเทยยุง วีตะมัจจารา กาเลนะ ทินนัง อะริเยสุ อุชุ ภูเตสุ วิปัสสะนะมะนะ ตัสมิง ปุรา โหนติ ทักขิณาเย ตัสสะ อะนุโมทันติ เวยยาวัจจัง กะโรนติ วานะ เตนะ ธัมเมนะ นิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อิมินา ปุญญะกัมเมนะ อุปัชฌายะ คุณูปการะ อาจาริยูปการะ จะ มาตาปิตา จะ ญาตะกะ ปิยะมะมัง สุริโย จัน ราชา คุณะวันทา นาราปิ จะ พรหมมารา จะ อินทา จะ ตุโรกะปารา วะกายะโม มิตามานุชา จะ มัสสะกะ เวริกาปิ จะ สัพเพ สัตตา โหนตุ ปุญญานิ ปะกะตานิ เม สุขัง จะ ติวิทัง เทนตุ ขิปปัง ภาวิตัง โว มาตัง อิมินา ปุญญะกัมเมนะ อิมินา อุทธิเสนะ ปะหัง สุระเพ เจวะ ทัณหุปาทานา เสทานัง เย สันตาเน หินา ธัมมายา ปะนะโท มะมัง นาสันตุ สัพพะทา เยวะ ยะถา สะโต ภะเว ภะเว อุชุจิตตัง ปัญญาสังเลโข วิริยัมหินา มารา ละพันตุ โน คาสังคา ริเยสุ เม พุทธาธิปะวาโร นาโถ ธัมโม นาโถ วา ธัมโม นาโถ ปัจเจกพุทโธ จะ สังโฆ นา ตะโร มะมัง เตโส ตะมานุภาเวนะ มาโร คาสัง ละพันตุ มา ญาติโยมไหว้พระพร้อมกันเด้อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมา อ้าว อิ่มใจสู่คู่สู่คนแล้วเนาะวันนี้เนาะ คันได้ทำบุญร่วมกันจั่งซี้ ภพใดชาติใด อยู่คนละจังหวัด อยู่คนละประเทศกะได้เห็นกันย้อนบุญนี่แหละ จั่งซี้นะ จั่งว่าบุญนี่ บุญนี่บ่มีไผปันแจก บ่แม่นแหกออกได้ คือไม้ผ่ากลาง คือจั่งเฮากินข้าว เฮาบ่กินก็บ่อิ่ม คันบ่ไป มันบ่ไปอิ่มท้องเขาพู้นผู้บ่กิน ว่าซั่นเนาะ เพราะฉะนั้นพากันอิ่มอกอิ่มใจทุกคน ทุกคน หลวงตาก็สิได้ลาโลดเด้อ เฒ่าแล้วล่ะ บ่คือบ่เฒ่าหยังวะ เพิ่นหมอบ่ให้นอนเด้อ รถเฒ่าแล้วรถคักอีหลีจั่งว่าเนาะ เวลาปฏิบัติธรรมจะพ้อกันใหม่เนาะ อยู่ดีมีแฮงเด้อ นิดหน่อยอาการ การเริ่ม เอาแล้ว นิดหน่อยครับ มาลูกเณร มาลูกเณรเด้อ มาเล่นเดี๋ยว